보스 QC 헤드폰 완벽 리뷰, 최고의 노이즈 캔슬링으로 몰입감을 높여보세요. 이걸 나만 모르고 있었네. 보스에서 QC 울트라 헤드폰이 나왔다길래 바로 가져와 봤음. 화이트 스모크 색상이 진짜 고급지다. 블루투스 5.3으로 연결되고 노이즈 캔슬링 기능은 역시 보스답게 대단하네. 착용감도 최고. 정수리가 편안해서 장시간 사용해도 부담 없고 음질은 말할 것도 없이 최상급. 다양한 코덱 지원으로 어떤 기기와도 찰떡궁합임. USB 타입C 포트로 충전도 간편하고 24시간 재생 가능이라 더할 나위 없음. 마음에 드니깐 별 5개.